จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ได้ขึ้นหน่อย ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอาทิตย์ตี้ 26 เดือนพฤษภาคม พุทธศักราช 2567 ซึ่งตรงกับเดือน 8 เหนือ เดือน 6 ใต้ แรม 4 ค่ำนะ วันนี้เป๋นวันหยุดนะ ญาติโยม วันหยุดก๋านหยุดงาน วันอาทิตย์ก็อยู่บ้านอยู่จอง ญาติโยมก็ฟังเสียงธรรมะ วันนี้รายการธรรมะก็คือจะเปิดซอ ซอแบบล้านนาปื๊นเมือง ซอประวัติต่างๆ หื้อศรัทธาญาติโยม ท่านสาธุชนตังหลายได้ฮับทราบฮับฟัง เป๋นข้อคิดต่างๆ เป๋นก๋านสืบสานวัฒนธรรม ประเพณีอันดีงามของล้านนาไว้ เสียงซึงเสียงซอ เป๋นเสียงตี้ขับขาน ตั้งแต่โบราณกาลสืบสานกั๋นมา ยุคสมัยใหม่ ยุคสมัยใหม่ ยุคความเจริญ ยุคนี้ก็ลูกหลานเฮาก็คงฟังบ่เข้าใจ๋เนาะ ฟังบ่เข้าใจ๋ แต่ป้อแม่อายุ 50-60 ปี๋ขึ้นไปนี่ก็ฟัง ฟังซอ ฟังเสียงขับขาน ฟังเสียงปี่ เสียงแน เสียงซึง ทำหื้อซึ้งเถิงวัฒนธรรมประเพณีอันดีงามของล้านนาเฮาตี้ผ่านป๊นมา และนอกจากนั้นบ่ใจ้ก้าซอก้าหยัง คือก๋านแต่งเนื้อแต่งตั๋วก็เหมือนกั๋น ญาติโยม แต่งเนื้อแต่งตั๋วเฮาก็สืบสานวัฒนธรรม คนตี้ไปวัดไปวา อายุ 50-60 ปี๋ เฮาก็นุ่งผ้าถุงนุ่งอะหยัง หื้อมันเข้ากับบรรยากาศ เสื้อแขนยาวแขนบอก แล้วก็มีผ้าสบาย นุ่งขาวก็ได้ หยังก็ได้ ไปหื้อเกิดความเรียบร้อยดีงาม นี่เป๋นก๋านสืบสานวัฒนธรรมประเพณี ส่วนลูกหลานวัยรุ่นหนุ่มสาวก็จะผิดแผกแตกต่างกั๋นไป ก๋านแต่งเนื้อแต่งตั๋ว ก๋านตี้จะเข้าไปสถานตี้สำคัญวัดวาอาราม เปิ้นจึงเน้นนักเน้นหนาว่า ขอหื้อแต่งตั๋วด้วยความสุภาพ อย่างวัดใหญ่ๆ วัดหลวงในประเทศไทยในจังหวัดเจียงใหม่ วัดพระสิงห์ก็ต๋าม วัดพระธาตุดอยสุเทพ หลายวัด วัดพระธาตุหริภุญชัยละปูน คนตี้จะเข้าไปในเขตโบราณสถานตี้กราบตี้ไหว้ แต่งตั๋วด้วยความเรียบร้อยดีงาม สมกับเป๋นวัฒนธรรมประเพณีของคนไทยและเราและท่านตังหลาย อย่างนี้เป๋นต้น วันนี้เป๋นวันอาทิตย์ สัก 9 โมงก็จะเดินทางไปตี้บ้านห้วยจะนุ วัดห้วยจะนุ สำนักสงฆ์ วันนี้จะเสียศพเณร เณรก็เพิ่งบวชได้ 5-6 เดือนตี้ผ่านมาเนี่ยก็คือไปดิกน้ำ ไปเล่นน้ำดิกน้ำ เถิงแก่ความต๋าย เถิงแก่มรณภาพ เป๋นเณรดาราอ่างปะล่อง ก็ได้ร่วมกั๋นจัดก๋านจัดงานส่งสการ ณ ตี้วัดห้วยจะนุ บ้านห้วยจะนุ บ้านห้วยจะนุนี้ไปตางใดญาติโยม ก็จะบอกหนตางหื้อ ใผจะไปเอี่ยวไปแหวงไปทำบุญสุนตานร่วมกั๋นก็ได้ ถ้าเฮาขึ้นตางลิ่ง ลิ่งเวียงหวายนะ ลิ่งเวียงหวายขึ้นไปป๊นจากบ้านเวียงหวาย แล้วก็มีหนตางเลี้ยวซ้าย เลี้ยวซ้ายเข้าไปตางบ้าน บ้านปู๊นน่ะ ตางน้ำออกฮู น้ำออกฮู บ้านสวนชา สวนชา ไปเถิงบ้านสวนชาก็ลายบ้านสวนชา แล้วก็มีตางเลี้ยวลงไปตางทิศขวา ไปบ้านห้วยจะนุ ห้วยจะนุ เป๋นตี้สร้างหลักปักฐานของปี้น้องดาราอ่างปะล่อง ก่อนก๋านมานี่สมัยตี้เปิ้นเล่นวอเล่นวิทยุ ก็สมัยนั้นก็ประมาณสักเกือบจะ 20 กว่าปี๋ละ ตางคณะสงฆ์เฮาก็ได้ไปจ้วยกับหมู่ตี้สมาชิกเล่นวิทยุกั๋น ไปสร้างแป๋งศาลาตี้พักสงฆ์ หื้อตุ๊เจ้าพระสงฆ์ได้อยู่ตี้อาศัย ต๋อนนี้ก็เปิ้นได้แป๋งศาลาใหญ่ ศาลาใหญ่ โดยของก๋านนำของต้านพระครูสุภโชค โพธิสาโร หรืออาจ๋ารย์พงษ์ วัดคงคานิมิตร ได้ไปเป๋นเก๊าเป๋นกั๋น เพราะต้านสืบเจื๊อจ๋ายจากดาราอ่าง เป๋นตุ๊เจ้าดูแลชุมชนปะล่องหลายๆ ตี้ ก็ได้แป๋งศาลาเป๋นตี้ทำบุญ ปี้น้องปะล่องนี่นับถือพุทธศาสนาญาติโยม ถ้าวันพระวันศีลนี่ใผจะไปจ้างไปเยียะก๋านเยียะงาน เฮ็ดก๋านเฮ็ดงานไหนบ่ไป ปากั๋นลิ่งลู่ไปนอนวัดหมดนะ โดยเฉพาะอย่างยิ่งในเทศกาลเข้าพรรษา เข้าพรรษาจ๋นบ่มีตี้หลับตี้นอนนะ เต็มไปหมด เปิ้นบ่ห่วงอะ เรื่องจะไปเซาะสตุ้งสตางค์หยัง เปิ้นว่าขอย้างพักผ่อนหย่อนใจ๋ ไปทำบุญสุนตานตี้วัดตี้วา ไปนอนจองนอนวัด ไปอู้ไปจ๋า ไปหีบน้ำชา กิ๋นน้ำชาอู้กั๋น เนี่ย ไปต้งไปนา ไปทำไร่ฮับจ้างไหนบ่เอา บ่เอาละ เปิ้นถือว่าวันพระวันศีลอาจจะไปบกดินศีลหญ้า ไปถูกสัตว์ถูกหยังเนี่ย ศีลก็จะปิ้วจะขาดไป อันนี้เป๋นวัฒนธรรมประเพณีปี้น้องดาราอ่างปะล่อง ผู้หญิงเปิ้นจะนุ่งสิ้นแดงนะ นุ่งสิ้นแดง นุ่งเสื้อแดง แล้วก็มีหวาย หวายดำคาดเอว นะ มีหวายดำคาดเอว แล้วก็ชอบอมหมาก นะ อมหมาก จุดใหญ่ตี้ปะลอง ปี้น้องปะลองดาราอ้างอยู่ก็คือบ้านห้วยจะนุ บ้านห้วยหมากเหลี่ยม แล้วก็ปุ้น บนนอแล นอแลดอยอ่างขาง นี่เปิ้นจะอยู่กั๋นเป๋นกุ้มเป๋นก้อน อาชีพก็ทำขายแรงงาน จ้วยเหลือบ้านเฮา แรงงานรับจ้างเก็บลิ้นจี่ เก็บอะหยังต่างๆ สวนส้มหยังต่างๆ แล้วก็ทำงานพืชทำก๋านเกษตร ตี้บนดอยอ่างขาง นี่ญาติโยมนะ วันนี้ใผว่าง อาจจะไปร่วมก๋านร่วมงานส่งสการตานคาบเณร อายุ 13 ปี๋วะ มันบ่ใจ้แหล่งไปเล่นน้ำ ไปเล่นน้ำเล่นหนอง อันนี้ในอ่างน้ำสระน้ำ ก็เสียชีวิตไป อันนี้ก็แจ้งญาติโยมต้านสาธุชนตังหลายรับทราบ วันนี้วันอาทิตย์นะ อาทิตย์ 9 โมงเกิ่ง 9 โมงก็จะได้เดินทางตี้ไปวัดห้วยจะนุนะ ยังบ่เป๋นวัดเตื้อเน่อ เป๋นสำนักสงฆ์ห้วยจะนุ บ้านปะลองสวนชา แจ้งญาติโยมต้านสาธุชนตังหลายรับทราบ วันนี้ได้มาปะมาปบ ก็จะเอาสาระธรรม ธรรมะมาฝาก คือเป๋นข้อคิดสะกิดเตื๋อนใจ๋ แก่ญาติโยมต้านสาธุชนตังหลาย วันนี้เอาเรื่องว่าด้วยสิริโชค สิริกถา สิริกถาเนี่ย สิริแปลว่าเป๋นผู้มีโชค เป๋นผู้มีสง่าราศี มาฝากหื้อแก่ศรัทธาญาติโยมต้านสาธุชนตังหลาย พระพุทธเจ้าตรัสไว้ในพระไตรปิฎกเล่มตี้ 27 หน้า 3052 ได้ตรัสว่า เอเตหิ สัพเพหิ คุเณหุเปโต สัทโท มุทุ สังวิภาคี วรัญญู อังคากัง สะคิลัง สันทวาจัง ตถาวิทัง โน สิริโน ชะหาติ ผู้ใดประกอบด้วยธรรมเหล่านี้คือ มีศรัทธา มีความอ่อนโยน ชอบแจกจ่าย รู้ใจคนอื่น สิริโชคย่อมไม่ละทิ้งคนเช่นนั้น ซึ่งเป็นผู้สงเคราะห์ พูดจานิ่มนวลอ่อนหวาน นี่ญาติโยมนะ ใผจะมีสิริ มีสง่าราศี มีผิวพรรณวรรณะอันผ่องอันใส ผ่องใสไวยะ ใผหันก็ตั๊กก็ตวยนี่ จะต้องมีสิริกถานี่นะ ว่าด้วยสิริโชค ญาติโยม เป๋นคนหน้าหงาย เป๋นคนหน้าหงาย เป๋นคนหน้าอิ่มนะ หน้าหงายหน้าอิ่ม บ่ใจ้ว่าเป๋นคนก้มหน้าก้มต๋า เป๋นคนตี้หน้าบ่อิ่ม บอกบุญบ่ฮับ อี้ บ่ใจ้ อย่างเฮาจะต้องมีสิริโชค เปิ้นว่าคนตี้จะมีสิริ มีสิริ มีโชค มีบุญกุศล อิ่มเอิบเบิกบาน ผู้นั้นจะต้องประกอบด้วยคุณธรรม คุณธรรมเหล่านี้คือมีศรัทธา มีศรัทธา ความเชื่อ ความเลื่อมใส ในพระรัตนตรัย ในพระพุทธ พระธรรม พระสงฆ์ และเป๋นคนอ่อนโยน ญาติโยม อ่อนโยน เป๋นคนละมุนละม่อม อู้จ๋าพาที อู้กับใผ นิ่มนวลอ่อนโยน แล้วก็ชอบแจกจ่าย ชอบจ่ายแจก มีหยังก็แบ่งปันเอื้อเฟื้อเผื่อแผ่กั๋น บ่ได้ลักกิ๋นก่อนซ่อนกิ๋นลุน อะไรอะไรข้าพเจ้าชอบนี่ บริโภคจ๋ำเพาะผู้เดียว อันนี้เป๋นคนหันแก่ตั๋วบ่ได้ บ่มีหมู่ บ่มีหมู่ บ่มีจุม บ่มีสิริโชค ชอบแจกจ่าย อย่างไปวัดไปวาก็เอานั่นนี่ติดไม้ติดมือไป เอาไปแจก บ้านเฮามีผักพืชสวนครัว มีบ่าลิ้นจี่ มีหยัง ก็เอามาสู่มาตำกั๋น มีผักไม้ไส้เคือ มี อะหยังของแปลกๆ บ่าม่วงแปลกๆ มันล้นบ้าน มันเต๋มบ้าน บ่าม่วงเมือง เอามา เอาไปวัด ชอบแจกจ่ายหื้อกั๋นได้จิม จิมผ่อเลาะเนี่ย คนเนี่ยมีสง่าราศีนะญาติโยม และก็รู้ใจคนอื่น ดูใจคนอื่น เป๋นประก๋านต่อมา รู้ใจคนอื่นว่าคนอื่นต้องก๋านหยัง ต้องก๋านความสุข ต้องก๋านความอิ่มเอิบเบิกบาน ต้องก๋านความสมานสามัคคี รู้ใจคนอื่นเนี่ย นี่เป๋นสิ่งสำคัญ สิริโชคย่อมบ่ละทิ้งคนเช่นนั้น ซึ่งเป๋นผู้สงเคราะห์นะ สรุปแล้วว่าเฮาสงเคราะห์อนุเคราะห์แก่คนอื่นเนี่ย สิริโชค ความเป๋นผู้อยู่โดยสิริ โดยสง่าราศี ย่อมเกิดขึ้น พูดจานิ่มนวลอ่อนหวาน พูดจานิ่มนวลอ่อนหวาน บ่ใจ้ว่า ปากหวานก้นส้ม อี้ก็บ่ดี ญาติโยมนะ ปากหวานก้นส้ม กำปากกำจ๋า โอ้ เหมือนจะกิ๋นได้ แต่ซ่อนดาบ ซ่อนดาบ เป๋นคนก้นส้มซ่อนดาบไว้ ถ้าเปิ้นเผลอนิดเดียวเล่าขวัญละ เล่าขวัญติฉินนินทาคนอื่น ส่องหน้าส่องต๋านี่ คะคะขาขาเจ้าเจ้า ปากหวานแต่ก้นส้ม อี้ก็ใจ๊บ่ได้นะ ใจ๊บ่ได้ บ่มีความจริงใจ๋แก่ผู้คน บ่มีความแก่งใจ๋ จริงใจ๋ต่อเพื่อนมนุษย์เดียวกั๋น กำปากอู้อย่างใด ใจ๋ต้องอู้อย่างอั้นนะญาติโยมนะ กำปากอู้อย่างใด ใจ๋ต้องตรงกับปาก อย่าว่าปากอู้ไปอย่าง ใจ๋กึ๊ดไปอย่าง แล้วอู้แล้วซักบืนปาก บินปาก เบี้ยวปากใส่คนอื่น หรือมากกว่านั้น ถุยน้ำลายใส่คนอื่น โอ้ เป๋นคนเหม็น เป๋นคนบ่หอมเน่อญาติโยม เหม็นปาก เหม็นอะหยังสะปะ ตังจิตตังใจ๋ก็เป๋นคนบ่ใค่ดี ใจ๋บ่ปกติ ใจ๋บ่ปกติ เพราะฉะนั้นปากว่าจะใด ใจ๋ต้องว่าจะนั้น กำปากกำจ๋านี่เป๋นสิ่งสำคัญ นี่เรื่องของตี้จะนำพาหื้อเกิดเป๋นคนตี้มีเสน่ห์ เป๋นคนตี้มีสิริโชค เป๋นคนตี้มีหน้าหงาย เป๋นคนตี้ไว้เนื้อเจื้อใจ๋จากคนอื่นได้นะ ญาติโยม นี่สำคัญ ฝากไว้เป๋นข้อคิดสะกิดเตือนใจ๋ แก่ญาติโยมท่านสาธุชน หื้อได้ฮับทราบ เอาแหมข้อนึ่ง ปัญญากถา ว่าด้วยก๋านทำตนมีปัญญา ก๋านทำตนมีปัญญา พระพุทธเจ้าก็เตสนาไว้ในพระไตรปิฎกเช่นเดียวกั๋น เล่มตี้ 21 เล่มตี้ 27 หน้า 3056 ว่า เสเวทะ พุทเท นิปุเณ มหุสสะเต อัคคาหะโต จะ ปุริสุชฌะโก สิมา อุเยยยะ สะกัญจะ สุภาษิกานัง เกวะรุโก เก เกวังกะโร ปัญญาโว ปัญญาวาโหติ สัจโจ เปิ้นแปลว่า ฟังคน พึงคบหาท่านผู้รู้อรรถธรรม ละเอียดละออเรียนรู้มาก พึงทำตนเป๋นนักเรียน และนักถาม พึงตั้งใจฟังธรรมที่ท่านบอกให้ดี ผู้ทำอย่างนี้จึงจะมีปัญญา นี่สำคัญ คือก๋านปฏิบัติตนนะญาติโยม มีธรรมะ มีความละเอียดละออเรียนรู้มาก พึงทำตั๋วเป๋นนักเรียน แล้วก็นักถาม อันใดบ่ฮู้ก็หื้อถามนะ ไม่รู้ ไม่เห็น ไม่ทำอะไรไม่เป็นก็ต้องถามนักปราชญ์ท่านผู้รู้ พึงตั้งใจฟังคำที่ท่านบอกให้ดี เปิ้นบอก เปิ้นกล่าว เปิ้นติ เปิ้นเตียน ฟังญาติโยม ทำอย่างนี้ทุกเมื่อเชื่อยาม คนนั้นจึงจะมีปัญญา ปัญญาคือความรอบรู้ รู้แจ้งเห็นจริงในเรื่องต่างๆ ทั้งโลกิยปัญญา ปัญญาของโลกิยชน ความเป๋นอยู่ของโลกในปัจจุบัน ทั้งโลกุตตรปัญญา ปัญญาตี้อยู่เหนือโลก อยู่เหนือความทุกข์ นี่ มีปัญญาแล้วก็เป๋นสิ่งตี้ประเสริฐ มีปัญญาเหมือนมีทรัพย์อยู่นับแสน มีปัญญาละทรัพย์อื่นไม่ขาดแคลน ปัญญาเหมือนกับทรัพย์แสนโกฏโทษไม่มี นะ ฝึกฝนอบรมให้เกิดปัญญา ปัญญาติดตัวมาตั้งแต่เกิด ปัญญาที่เกิดขึ้นทางหลังด้วยการฝึกฝนเรียนรู้จากประสบการณ์ เรียนรู้จากครูบาอาจารย์ จากนักปราชญ์ราชบัณฑิต นี่ ปัญญาถึงจะเกิดขึ้น อยู่จู่ๆ มันจะเกิดขึ้นเองบ่ได้ อย่างญาติโยมท่านสาธุชนตังหลาย เฮาไปวัดไปวา ไปฝึกฝนอบรม ไหว้พระสวดมนต์เดินจงกรม เสร็จแล้วก็ครูบาอาจารย์จะบอกว่า เรามาฝึกหัดปฏิบัติให้มีจิตใจเป็นสมาธิ มีความตั้งมั่นของจิตใจ เมื่อจิตใจมีสมาธิแล้ว มีจิตใจประกอบด้วยดิ่งเป็นสมาธิเป็นอารมณ์เดียว ก็ยกจิตใจที่เป็นสมาธิอารมณ์เดียวนั้นขึ้นเป็นวิปัสสนา วิปัสสนาแปลว่าความรู้แจ้งเห็นจริงในกองทุกข์ทั้งหลาย เมื่อวิปัสสนาเกิด ปัญญามันก็เกิด เมื่อมีปัญญาเกิดแล้วเห็นทุกข์เห็นภัย ทุกข์ที่จรมาจะอาศัยในใจเราก็หมดไป ทั้งที่เป็นความโลภ ความโกรธ ความหลง แน่ นี่ปัญญาเกิดจากการที่เราได้ฝึกฝนอบรม ประพฤติปฏิบัติในการไหว้พระสวดมนต์เดินจงกรมเจริญสมาธิภาวนา นี่ญาติโยมท่านสาธุชน เราไปวัดวาอาราม ไปหาเสาะหาความสุขที่เกิดขึ้นด้วยปัญญา ไปวัดวาอารามบ่ใจ้ว่าไปแน่จะผิดจะเถียงกั๋น ว่าจ้วงจาบคนนั้นคนนี้บ่ดี แล้วจี๊เปิ้นบ่ดีเนี่ยเข้าตั๋วกี่นิ้ว จี๊เปิ้นนิ้วเดียว เข้าตั๋วสี่นิ้วห้านิ้ว เฮาต้องฝึกฝนอบรมหื้อมีจิตใจ๋กว้าง จะไปแป๋งจิตใจ๋แคบ จิตใจ๋ก้อม จิตใจ๋กีด คนจิตใจ๋ก้อมกีดเนี่ย โอ้ ญาติโยม มันบ่กว้าง มันบ่กว้างบ่ขวางนะ จิตใจ๋มันห่อเหี่ยว มันอมทุกข์อยู่ตลอดเวลา อมทุกข์ กำว่าอมทุกข์น่ะ คือจิตใจ๋มันบ่กว้างนะ บ่เผื่อแผ่ จิตใจ๋บ่อ่อนโยน บ่แจกจ่าย บ่เผื่อคนนั้น บ่เผื่อคนนี้ ไปก็จะเอาอย่างเดียว เอาจะเดียว อันอย่างตี้ตนต้องก๋านอยากได้ อันอย่างตี้ตนจิตใจ๋มันสั่งมา หื้อทำ หื้อเอา หื้อพอกพูนขึ้น นี่มันบ่กว้าง เฮาจะต้องมีจิตใจ๋อ่อนโยนเผื่อแผ่แก่บุคคลอื่นเขา บางทีเฮาได้หยังมาน้อย เอ้า แบ่งกั๋นกิ๋น คนเล็กคนน้อย มันก็ปอใจ๋ ปอใจ๋ญาติโยม อย่างแต่ก่อนโบราณเปิ้นบอกว่า คนนึ่งได้ป๋าซ่อนปลาหลิมมาตั๋วนึ่ง เยียะอย่างใดจะหื้อกิ๋นได้เมินๆ นานๆ เปิ้นใส่เป๋นปริศนาปัญหา บางคนก็ว่า เอามาตากแห้ง ใส่แก๋งแควันละเล็กละน้อย วันละเล็กละน้อย แล้วกิ๋นได้เมินได้นาน แต่นักปราชญ์ผู้มีปัญญาว่า เอาปลาหลิมตั๋วนั้นมาแก๋งใส่ส้ม ใส่ผัก ใส่ไม้ ใส่หื้อมันปรุงรสอร็ดอร่อย แล้วตักไปแจกบ้านเหนือบ้านใต้บ้านใก้เรือนเคียง เรียกร้องฮ้องเปิ้นมา มากิ๋นตวยกั๋น กิ๋นตวยกั๋น คนได้กิ๋นเนี่ย ญาติโยม คนมีจิตใจ๋ มันก็นึกละ นึกวันหน้าวันลูน มันมีควายเกิด มีฮกควาย มีหยัง เปิ้นก็เอามาเผื่อแผ่กั๋น แผ่กั๋น แบ่งปันซึ่งกั๋นและกั๋น คนเฮาจะอยู่สังคมโลกได้ในปัจจุบันเนี่ย คือเป๋นสังคมตี้แบ่งปันนะญาติโยม บ่ใจ้สังคมมุมมุกอยู่คนเดียว ได้หยังก็กิ๋นคนเดียว ปะคนเดียว เพราะฉะนั้นพระพุทธเจ้าจึงสอนสาวก สอนพระสงฆ์ตังหลายว่า เมื่อเธอได้รับบิณฑบาตมาโดยชอบธรรม แบ่งปันอาหารบิณฑบาตแก่ผู้ที่ต้องการ เช่น ภิกษุอาพาธ สามเณรอาพาธ ตี้บ่ได้มีโอกาสไปบิณฑบาต แล้วก็เผื่อญาติโยมท่านสาธุชน ตี้เปิ้นบ่ได้บิณฑบาต บ่มีสิทธิ์ คนเฝ้าวัดเฝ้าวา เผี้ยวกวาดอารามสถานที่ เนี่ย ได้ของมาโดยชอบธรรม ชอบธรรมก็คือญาติโยมมีเจตนาใส่บุญทำบุญสักบาท บางคนได้มักได้นักญาติโยมนะ เต็มบาตรไปปอใส่ถุงเสี้ยว ถุงเสี้ยวไปบ่ปอ เอาใส่ถุงสะปายแหมโต๊ะโยตกโยก นี่ ได้มานักแล้วบ่ใจ้กิ๋นขว้างโบ๊ะขว้างบะ หลวงพ่อสอนพระสอนเณรว่า อาหารทุกชิ้น หรือสิ่งได้มาจากปัจจัยก๋านบิณฑบาต มันมีประโยชน์ เฮาบ่กิ๋นบ่บริโภค คนอื่นจะกิ๋นจะบริโภค เพื่อหื้อเป๋นประโยชน์แก่อาหารทุกคำทุกหยาดน้ำหยาดเหงื่อของญาติโยมทำบุญสุนตานมา นี่ฝากไว้ เอาละญาติโยมท่านสาธุชน อู้ไปมันก็กึกกักกึกกัก มันสีจะจามจะไอนะ วันนี้ได้มาปะมาปบญาติโยมท่านสาธุชนตังหลาย ก็พอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนท่านผู้ฟังทุกท่าน คือท่านผู้ฟังตังหลายจงมีความสุขความเจริญ ความรุ่งเรืองความวัฒนาถาวร รายการธรรมประทีปส่องตาง ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร มีพุทโธ